హాయ్ అండి, అజియో నుంచి నేను తీసుకున్న కొన్ని ఫ్రాక్ కలెక్షన్స్ అయితే చూపిస్తున్నాను. ఈ ఫ్రాక్ వచ్చేసి ఫ్లోరల్ ఫ్రాక్ అనమాట. దీనికి లోపల లైనింగ్ కూడా వచ్చింది. అండ్ సెకండ్ వన్ వచ్చేసి బ్లూ కలర్. ప్రైస్ ట్యాగ్స్ కూడా అలాగే ఉన్నాయి, ఏమీ కట్ చేయలేదు. ఎందుకంటే ఒకసారి వేసి చూసి మన ఫిట్టింగ్ సరిగా లేకపోయినా లూజ్గా ఉన్న ఎక్స్చేంజ్ చేద్దామని అలాగే ఉంచాను. ఇంకోటి వచ్చేసి థర్డ్ది టీ షర్ట్. దీని మీదకి ఎల్లో కలర్ ఫ్రాక్ అని అయితే వచ్చింది, ఒక స్క్రంచీ కూడా వచ్చిందనమాట. ఇవన్నీ నాకు ఆఫర్ ప్రైస్లో వచ్చాయి. ఈ ఎల్లో అండ్ పింక్ వచ్చేసి 379 అండ్ ఈ బ్లూ కలర్ వచ్చేసి 428 అండ్ ఈ ఫ్లోరల్ ఫ్రాక్ వచ్చేసి 356 పడింది. ఇప్పుడు ప్రజెంట్ అజియోలో 66% ఆఫర్ అనేది రన్ అవుతుంది. యాక్చువల్ ప్రైజుల కంటే చాలా తక్కువకి వస్తున్నాయి. ఇప్పుడు ప్రజెంట్ ఈ ఫ్రాక్ ప్రైస్ వచ్చేసి 300లో మనకైతే వచ్చేస్తుంది. నేనే ఇంకా ఎక్స్ట్రా పెట్టి తీసుకున్నాను. క్వాలిటీ వైజ్ చాలా బాగున్నాయి. ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు అవర్ ఛానల్. బెంగళూరులో ఆంధ్రపిల్ల.